Good morning, students. So in the last class we have discussed about the pleiotropy. Okay, so genetics, genes. Now we are going to discuss about the genes, how the transfer of characters, okay, character anedi ela vastundannadi ee chapter lo manam telusukuntam. Okay, so in the last class we discussed about how single gene is affecting the many characters. Okay, pleiotropy anedi chusukunam ante single gene has a capacity to show many symptoms or many phenotypic characters. Symptoms kanipisthayi ante phenylketonuria undanukondi, oka gene paadavadam valla, oka gene effect avadam valla manaki enno disease raavadam jarugutundi, dani valla enno symptoms raavostunnayi. So oka gene ki enno phenotypic characters ni govern chesetundi character untundi. At the same time single gene can responsible is responsible for only one character. ఒక్క జీన్ వల్ల ఒకటే క్యారెక్టర్ రావచ్చు, లేదా ఒకటే జీన్ వల్ల మోర్ దాన్ టూ ఎఫెక్ట్ అవ్వచ్చు, టూ క్యారెక్టర్స్ ఎఫెక్ట్ అవ్వచ్చు. ఓకే, సో హియర్ ప్రతిది ఏదైనా సరే ఒక క్యారెక్టర్ వస్తుంది అంటే దేని వల్ల వస్తుంది, జీన్ వల్ల అన్నమాట. సో జనరల్గా ఇన్ వేర్ ఇస్ దిస్ జెనెటిక్ మెటీరియల్ ఇస్ ప్రజెంట్, జీన్స్ అని ఎక్కడ ఉన్నాయి, క్రోమోజోమ్స్ పైన ఉన్నాయని చెప్పాను లాస్ట్ క్లాస్లో. సో ఇఫ్ యూ టేక్ ఎ సెల్, ఇన్సైడ్ ద సెల్ న్యూక్లియస్ ఇస్ ప్రజెంట్ అండ్ ఇన్సైడ్ దిస్ న్యూక్లియస్ క్రోమోజోమిక్ మెటీరియల్ కాల్ genetic material called DNA is present. So this DNA in the resting phase, interphase lo teeskunnatlayite it will be like a chromatin, thread like structures laga untayi. But eppudaithe cell divide avadam start avutundo, at that time what happens, these thread like fibers, they start condense to form chromosomes. Chromosome like structures avadaniki start avutundi. So ila manaku motta enni chromosomes untayanna 46 క్రోమోజోమ్స్ ఉంటాయి. ఎన్ని ఉంటాయి? 46 క్రోమోజోమ్స్ ఉంటాయి. అవుట్ ఆఫ్ దిస్ 46 క్రోమోజోమ్స్ అన్నాం కదా, సో పేర్స్లో తీసుకున్నట్టయితే 23 పేర్స్ ఉంటాయి అన్నమాట. 23 పేర్స్ ఆఫ్ క్రోమోజోమ్స్ ఉంటాయి. సో జనరల్గా పేర్ అప్ అయి ఉంటాయి క్రోమోజోమ్స్, దే ఆర్ ప్రజెంట్ ఇన్ ద ఫార్మ్ ఆఫ్ పేర్స్. సో 1 to 23rd పేర్ ఉంటాయి అన్నమాట. సో అవుట్ ఆఫ్ దిస్ 22 పేర్స్, 22 క్రోమోజోమ్స్ ఆర్ ఆటోజోమ్స్ అండ్ 22 pairs are autosome and 1 pair is allosomes. Okay, allosomes vachesi sex chromosomes antaru, meek name antaru sex chromosomes antaru. Autosomes vachesi vegetative characters ni govern chese 20 chromosomes, ante manaki unna 20 all vegetative characters, mana eye kaani, eye structure kavachu, skin kavachu, లేకపోతే హెయిర్ హైట్ అవర్ హైట్ కావచ్చు, హెయిర్ సైజ్ కావచ్చు, హెయిర్ కలర్ కావచ్చు, అవర్ స్కిన్ కలర్ కావచ్చు, ఇవన్నీ కూడా వెజిటేటివ్ క్యారెక్టర్స్ అనమాట. సో సెక్షువల్ క్యారెక్టర్స్ ఉంటాయి కదా, దోస్ ఆర్ గవర్న్డ్ బై, అంటే ఆల్ ద సెక్స్ ఆర్గాన్స్ విచ్ ఆర్ ఫార్మ్డ్ దే ఆర్ కరెక్ట్గా ఫామ్ అవ్వాలి అంటే మనకి ఏ క్రోమోజోమ్స్ ఉండాలి, అల్లోజోమ్స్ ఉండాలి. ఈ అల్లోజోమ్స్ పైన ఉన్నటువంటి క్రోమోజోమ్స్ మాత్రమే సెక్స్ క్యారెక్టర్స్కి హెల్ప్ అవుతాయి అనమాట. అంటే ఆల్ ద సెక్స్ ఆర్గాన్స్ ఫామ్ అవ్వడానికి కానీ, లేకపోతే సెక్స్ హార్మోన్స్ రిలీజ్ అవ్వాలి కరెక్ట్ టైంలో రిలీజ్ అవ్వాలంటే మనకి అల్లోజోమ్స్ పైన ఉన్నటువంటి జీన్స్ ప్రాపర్గా ఉండాలి. ఆ అల్లోజోమ్స్ పైన ఉన్నటువంటి జీన్స్ వల్లనే మనకి సెక్షువల్ బిహేవియర్ కానీ సెక్షువల్ క్యారెక్టర్స్ రావడం జరుగుతుంది. సో వెజిటేటివ్ క్యారెక్టర్స్ అంటే చెప్పాను కదా ఆల్రెడీ, ఐ కలర్స్ కావచ్చు, స్కిన్ కలర్ కావచ్చు, ఆల్ ద వెజిటేటివ్ పార్ట్స్ అదర్ దాన్ ద సెక్స్ ఆర్గాన్స్. సో వీటి మినహాయించి మిగతా అన్ని వెజిటేటివ్ క్యారెక్టర్స్ని దోస్ ఆర్ గవర్న్డ్ బై వాట్, autosomes. Okay, so just for understanding I'm just saying. Okay, so this is about the chromosomes. Okay, now we have to see on the chromosome, on the chromosome, on the chromosome, like if you take a chromosome, I already said you on the chromosome, during if you take this from here to here you have one length of piece. So if it is responsible for one gene, oka gene anukundam, oka gene anukundam. So now this has the capability to control one character, one character, or it may control more than one character, more than one character, one character. So here what happens, oka gene oka character ne govern cheyochu, ledha oka gene more than one character ni kuda it can govern, it can control anamata. So that is one thing. And one more thing is, one gene is generally made up of two alternative forms. One gene is made up of
two alternative forms. Generally, one gene is made up of two alternative forms. In last class, le example cheppanu. If you take a example, first T.H. Morgan atvanti scientist em chesadante plants lo no fruit fly ante enti drosophila ani cheppanu banana paina chinna insects valthai eppudaithe fruit baaga pandipothundo avati paina chinna insects anedi valadam jarugutundi so aa flies ni manam fruit flies ledha drosophila antam so first vaati paina experiments cheyadam jarigindi ओके एंकंटे ह्यूमन्स पैन मैं एक्सपेरिमेंट्स डायरेक्ट का चेयलेम एंकंटे एथिकल इश्यूस वस्ताई एंकंटे ह्यूमन्स हैव ऑल डिफरेंट टाइप्स ऑफ रिलेशन्स राइट सो दे हैव ब्रदर्स दे हैव फादर दे हैव चिल्ड्रन सो ऑल दे मे ऑब्जेक्ट सो ऑब्जेक्ट चेयडम जरुगुतुंदी आहा मा और मा ऐ मीन मा रिलेटिव एंदुकु इला चेस्तुन्नारु अनेटुवंटि ओक क्वेश्चन मार्क वस्तुंदी सो दैट्स व्हाई इन ऑर्डर टू अवॉइड ऑल दोस दे विल चूज स्मॉलर ऑर्गेनिजम्स చిన్న ఆర్గానిజమ్స్ ని చూస్ చేసుకుంటారన్నమాట వేరే ఆర్గానిజమ్స్ ని సో లైక్ డ్రోసోఫిలా యాజ్ ఐ సెడ్ డ్రోసోఫిలా అంటే చెప్పాను కదా ఇట్ ఇస్ కాల్డ్ యాజ్ ఫ్రూట్ ఫ్లై అండ్ వన్ మోర్ థింగ్ ఇస్ ప్లాంట్స్ దే మే ఆల్సో యూస్ ప్లాంట్స్ ఫర్ ఎక్స్పెరిమెంట్ ఓకే అండ్ హియర్ ఇఫ్ యు టేక్ ఎగ్జాంపుల్ ప్లాంట్ హైట్ గురించి చూసుకున్నాం అనుకోండి హైట్ ప్లాంట్ హైట్ ఎలా చెప్తాం మనము టాల్ ప్లాంట్ ఉండొచ్చు డ్వార్ఫ్ టూ క్యారెక్టర్స్ ఒక క్యారెక్టర్ ని తీసుకున్నాను నేను ప్లాంట్ లో చో క్యారెక్టర్ తీసుకున్నా హైట్ తీసుకున్నాను హైట్ లో టాల్ ప్లాంట్స్ ఉండొచ్చు డ్వార్ఫ్ డ్వార్ఫ్ అంటే పొట్టి సో మర గుజ్జులాగా చిన్నగా ఉంటాయి కదా వాటిని డ్వార్ఫ్ అంటాం సో టాల్ వచ్చేసి హైట్ పెద్దగా ఉన్నటువంటి పొడుగ్గా ఉన్నటువంటి ప్లాంట్స్ ను టాల్ అన్నాం సో ఇక్కడ ఇది ఫినోటైప్ చూడగానే మనకి ఇది పొడుగ్గా ఉంది దాన్ని ఆ క్యారెక్టర్ ఎక్స్టర్నల్ క్యారెక్టర్ మనం టాల్ అన్నాం నెక్స్ట్ చూడగానే ఇది చిన్నగా ఉంది కాబట్టి దీన్ని మనం డ్వార్ఫ్ అన్నాం దిస్ ఇస్ అ ఫినోటైప్ నెక్స్ట్ జీనోటైప్ తీసుకున్నట్లయితే వీటికి క్యాపిటల్ టీ స్మాల్ క్యాపిటల్ టీ అని ఉంటుంది డ్వార్ఫ్కి వచ్చేసి స్మాల్ టీ అని ఉంటుంది అన్నమాట సో ఇలా ఉండడాన్ని మనం దిస్ డినోషన్ ఈస్ కాల్డ్ యాజ్ అలీల్స్ ఓకే వన్ జీన్ ఓకే ఇది ఒక జీన్ అనుకున్నాం ఇప్పుడు ఏంటి ఒక క్యారెక్టర్ వన్ జీన్ ఈస్ కంట్రోలింగ్ వాట్ అ క్యారెక్టర్ సో ఒక క్యారెక్టర్ని గౌన్ చేసేటువంటి ఇట్ ఈస్ షోయింగ్ సమ్ జీనో టైప్ సో దీస్ ఆల్టర్నేటివ్ ఫార్మ్స్ ఆర్ కాల్డ్ అలీల్స్ So single gene is showing two alternative forms, capital T and capital T, or small t. Okay, small t undachu ledha capital T. Ila same unnai kabatti homozygous condition antamu. Konni maximum tall anedi dominant. Edaithe dominant ade express avutundi. So T.H. Morgan తన ఎక్స్పెరిమెంట్స్లో చెప్పడం జరిగింది డైహైబ్రిడ్ క్రాస్ అని చేశాడు మోన్ హైబ్రిడ్ క్లాస్లో సింగిల్ క్యారెక్టర్ తీసుకొని క్రాస్ చేయడం జరిగింది వేరాస్ డైహైబ్రిడ్ క్రాస్లో అతను టూ క్యారెక్టర్స్ని అట్ అ టైం తీసుకొని క్రాస్ చేయడం జరిగింది అనమాట సో సింగిల్ క్రాస్ ఫస్ట్ ఐ విల్ సే అబౌట్ ద మోనో హైబ్రిడ్ క్రాస్ ఇన్ ఆర్డర్ సో దట్ యుల్ బీ అండర్స్టాండింగ్ దిస్ ఆన్సర్ ఓకే సో వన్ జీన్ ఇట్ ఈస్ గవర్నింగ్ వాట్ వన్ క్యారెక్టర్ ఇట్ మే గవర్న్ వన్ క్యారెక్టర్ ఆర్ మోర్ దాన్ వన్ క్యారెక్టర్స్ Okay, so here I have taken a character capital T. These are genotypes. So phenotype enti tall. Tall is a phenotype. Here small t dwarf is a phenotype. Whereas small t is a genotype. Okay, now always gametes anevi ila denote cheyadam jarugutundi. Ante two same unnai kabatti two. ఇలా వస్తాయి అన్నమాట టూ గ్యామెట్స్ వస్తాయి మనకి సో వీటిని కనుక క్రాస్ చేసినట్లయితే మనకి ఏమొస్తాయి క్యాపిటల్ టీ స్మాల్ టీ ఈ గ్యామెట్స్ వచ్చాయి సో దీస్ ఆర్ హెట్రోజైగస్ అంటే దోస్ ఆర్ హెట్రోజైగస్ దే షో ఎ క్యారెక్టర్ కాల్డ్ టాల్ ప్లాంట్సే వస్తాయన్నమాట ఫస్ట్ జనరేషన్లో ఎందుకు క్యాపిటల్ టీ ఈజ్ డామినెంట్ స్మాల్ టీ ఈజ్ రెసెసివ్ రెసెసివ్ అలీల్ ఉంది కాబట్టి ఇక్కడ క్యాపిటల్ అలీల్ ఏంటి క్యాపిటల్ టీ ఈజ్ డామినెంట్ అలీల్ ఒక్కటి ఉన్నప్పటికీ ఇట్ విల్ బి గివింగ్ టాల్ క్యారెక్టర్ ఓకే సో టూ ఆల్టర్నేటివ్ ఫార్మ్స్లో ఒకవేళ డామినేటింగ్ అలీల్ ఉందనుకోండి అందులో వచ్చేటువంటిది ఏంటిది ఈ డామినేటింగ్ క్యారెక్టర్ వస్తుంది ఓకే సో డామినేటింగ్ క్యారెక్టర్ ఏంటి ఇక్కడ టాల్ సో టాల్ విల్ బి కమింగ్ ఇన్ ద ఫస్ట్ జనరేషన్ ఓకే సో దీన్ని ఈ జీనో టైప్లో ఉన్నటువంటి టూ ఆల్టర్నేట్ ఫార్మ్స్ని మనం అలీల్స్ అంటాం వాట్ విల్ కాల్ ఇట్ యాజ్ అలీల్స్ దిస్ టూ ఆల్టర్నేటివ్ ఫార్మ్స్
are called alleles. Okay, so now we will see about the multiple alleles. So allele, what is allele? Single gene has two alternative forms called alleles. Alleles ante emma oka gene lo oka character theesukunam kada, oka gene lo it will have two alternative forms called alleles. Oka gene lo manam character ippudu em theesukunam, capital tall anetvanti character ni theesukunam. So gene is governing a character. So tall anetvanti character ni theesukunam, deentlo alleles enti, capital T are the alleles. Okay, single gene is having two alternative forms, or it may have capital T small t, or it may have, so what all the character alleles it may have? Capital T small t or small t. Idhe what dwarf plant. Okay, plant ko vela chinna ga undu ankonde daniki genotype idhe untundi. So here it will be tall, the plant will be tall, but here recessive allele is hidden. Okay, but character exhibited is tall. Here homozygous tall, the tall plant will be tall. If it is again crossed, we will get only tall plants. If it is crossed again in one or the other generation, you will get dwarf plant, one of the dwarf plant. Okay, if you cross here homozygous dwarf plant, you will be getting only dwarf plant in this generation, next generations. Okay, so now we'll see. So what is gene? A gene is governed by two alternative forms called alleles. Okay, if these alleles are more than two, ivi two unnai kada, two kante ekkuva unte vatni multiple alleles anta. Em anta? Multiple alleles. So this answer is very much important for 8 marks, so please understand it very properly. Okay, so now we will see about the multiple alleles. See, a gene is governed by two alternative forms called alleles. Oka gene ki weight valla oka character ni raavadam jarugutundi, two alternative forms valla. So what name antunam? Alleles. Okay, now if it is having more than two unte vatni multiple alleles antam. Okay, see, single gene, if it is showing more than two allelic forms, then it is called multiple alleles. Okay, single gene, if it is showing more than two alternative forms, then it is called multiple alleles. Perlone undi multiple alleles. Okay, now we'll study this multiple alleles under an example, by taking an example, human ABO blood grouping system. So జనరల్ గా హ్యూమన్ బీయింగ్స్ లో బ్లడ్ టైపింగ్ ఉంటుంది కదా, అందరికీ మనకి ఏ పాజిటివ్ అనో బి పాజిటివ్, లేకపోతే కొంతమందికి ఏబి పాజిటివ్ అని, కొంతమందికి ఓ పాజిటివ్ అని, కొంతమందికి నెగిటివ్ క్యారెక్టర్ కూడా ఉంటుంది. సో అలా బ్లడ్ గ్రూప్స్ అనేది డిఫరెంట్ క్యారెక్టర్స్ లో డినోట్ చేయడం జరిగింది. సో ఐ హ్యావ్ బి పాజిటివ్ బ్లడ్. సో అవన్నీ మనం ఇది ఒక్కసారి చదివిన తర్వాత యుల్ బి అండర్స్టాండింగ్ వెరీ క్లియర్లీ. ఓకే, హ్యూమన్ ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్. సో హియర్ హ్యూమన్స్ మొత్తం అందరినీ తీసుకున్నట్లయితే వాళ్ళల్లో అందరికీ ఏ బి ఏబి ఆర్ ఓ ఫోర్ బ్లడ్ గ్రూప్స్ మాత్రమే ఉంటాయి. ఏ ఉండొచ్చు, బి ఉండొచ్చు, ఏబి ఉండొచ్చు, అండ్ ఓ ఉండొచ్చు. ఇన్ ద వరల్డ్, ఈ వరల్డ్లో మొత్తం అందరినీ చూసుకున్నట్లయితే అందరికీ ఈ నాలుగు బ్లడ్ గ్రూప్స్లో ఏదో ఒక బ్లడ్ గ్రూప్ ఖచ్చితంగా ఉంటుంది. ఓకే, పాజిటివ్ నెగిటివ్ గురించి తర్వాత చూద్దాం. ఫస్ట్ విల్ సీ అబౌట్ ద ఏ బి ఏబి అండ్ ఓ బ్లడ్ గ్రూప్స్ గురించి చూద్దాం. సో ఇవి ఎలా డిటర్మైన్ అవ్వడం జరిగింది, ఎలా మన బ్లడ్ గ్రూప్ బి అని, కొంతమంది ఏ అని, కొంతమంది ఏబి అని, కొంతమంది ఓ అని చెప్పడం జరిగింది, ఎలా అంటే మన ఆర్బీసీ పైన యాంటీజెన్స్ ఉంటాయి. ఏముంటాయి? యాంటీజెన్స్ ఆన్ అవర్ ఆర్బీసీ సెల్స్. ఆర్బీసీ అంటే ఏంటి? రెడ్ బ్లడ్ సెల్స్. సో మన బాడీలో ఉన్నటువంటి రెడ్ బ్లడ్ సెల్స్ పైన యాంటీజెన్స్ అనేటువంటి ప్రోటీన్స్ ఉంటాయి. సో ఒకవేళ యాంటీజెన్ ఏ ఉందనుకోండి, ఆ బ్లడ్ గ్రూప్ని మనం ఏమంటాము? ఏ బ్లడ్ గ్రూప్ అంటాం. ఏ బ్లడ్ గ్రూప్ if the RBC is having A antigen undanukondi, A antigen unte dani manam A blood group antam, B antigen unte B blood group antam, AB antigens rendu unte dani manam AB blood group antam, O antigen unte, asla antigens O blood group lo antigens undavu. RBC paina elanti antigen lekapothe aa blood group ni em antam manamu? O blood group antam. Okay, so just once again listen properly. ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టంలో మన జనరల్గా హోల్ వరల్డ్లో తీసుకున్నట్లయితే అందరికీ ఏ లేదా ఏబి
లేదా బి లేదా ఓ అనేటువంటి ఫోర్ బ్లడ్ గ్రూప్స్ మాత్రమే ఉంటాయి, ఏదో ఒక బ్లడ్ గ్రూప్ మాత్రమే ఉంటుంది. సో ఎందుకు ఇలా ఉంటుంది అంటే బేస్డ్ ఆన్ ద ప్రజెన్స్ ఆర్ ఆబ్సెన్స్ ఆఫ్ యాంటీజెన్స్. యాంటీజెన్స్ ఉన్నాయా లేవా, ఉంటే ఏ టైప్ ఆఫ్ యాంటీజెన్ ఉంది, ఆ ఏ యాంటీజెన్ ఉంటే ఆ టైప్ ఆఫ్ బ్లడ్ గ్రూప్ ఉంటుంది. లేదు ఎలాంటి యాంటీజెన్స్ లేవనుకోండి, దాన్ని మనం ఓ బ్లడ్ గ్రూప్ అంటాం. ఫైన్. సో హియర్ ఏ బ్లడ్ గ్రూప్ ఈజ్ హ్యావింగ్ ఏ యాంటీజెన్ ఆన్ ఆర్బీసీ, దేనిపైన ఈ యాంటీజెన్స్ ఉంటాయి, ఆర్బీసీ పైన. ఆర్బీసీ అంటే రెడ్ బ్లడ్ సెల్స్. సో ఇఫ్ వీ హ్యావ్ బి యాంటీజెన్ ఆన్ ద ఆర్బీసీ, యాంటీజెన్ బి ఉంటే ఆ బ్లడ్ గ్రూప్ని మనం ఏమంటాం, బి బ్లడ్ గ్రూప్ అంటాం. సో దిస్ ఈస్ కాల్డ్ బి టైప్, బి టైప్ ఆఫ్ బ్లడ్ గ్రూప్. ఏబి యాంటీజెన్స్ ఉన్నాయనుకోండి ఆర్బీసీ పైన, దెన్ దట్ టైప్ ఆఫ్ బ్లడ్ గ్రూప్ ఈస్ కాల్డ్ ఏబి బ్లడ్ గ్రూప్. ఇఫ్ దర్ ఇస్ నో యాంటీజెన్, యాంటీజెనే లేదు ఆర్బీసీ బ్లడ్ పైన, యాంటీజెన్స్ లేవనుకోండి, దెన్ దట్ టైప్ ఆఫ్ బ్లడ్ గ్రూప్ ఈస్ కాల్డ్ ఓ బ్లడ్ గ్రూప్. ఇస్ ఇట్ ఫైన్? నెక్స్ట్ విల్ సీ. సో ఏ యాంటీజెన్ ఉంది కాబట్టి దీనికి బి యాంటీ బి యాంటీబాడీ ఉంటుంది అన్నమాట. దేంట్లో ఏ బ్లడ్ గ్రూప్లో యాంటీ బి యాంటీబాడీ ఉంటుంది సీరంలో. సీరం అంటే ఏంటి యాక్చువల్గా, ఇఫ్ యూ టేక్ అ బ్లడ్, బ్లడ్ని తీసుకున్నారు ఓకే, బ్లడ్లో మనకి ఏమేమి ఉంటాయి, ప్లాస్మా, డబ్ల్యూబీసీ ఉంటాయి, ఆర్బీసీ, బ్లడ్ ప్లేట్లెట్స్ ఉంటాయి. సో ఈ ఆర్బీసీ పైన యాంటీజెన్స్ ఉంటే వాటిని మనం దాన్ని బట్టి ఆ బ్లడ్ గ్రూప్ అన్నాం. ఏ యాంటీజెన్ ఉంటే ఏ బ్లడ్ గ్రూప్, బి యాంటీజెన్ ఉంటే బి బ్లడ్ గ్రూప్. ఏబి రెండు ఉన్నాయనుకోండి, దెన్ ఇట్ ఈస్ కాల్డ్ ఏబి బ్లడ్ గ్రూప్. ఇప్పుడు ఏబి లేవు, దెన్ ఇట్ ఈస్ కాల్డ్ ఓ బ్లడ్ గ్రూప్. ఇస్ ఇట్ ఫైన్? నెక్స్ట్ ప్లాస్మా అండ్ ఇదన్నా. సో ప్లాస్మా అంటే ఏంటి, ఈ సెల్స్ అన్నింటిని తీసేస్తే మిగతా బ్లడ్ లిక్విడ్ ఉంటుంది కదా, దాన్ని ప్లాస్మా అంటాం. సిరమ్ అంటే ఏంటి అంటే, ఎప్పుడైతే దెబ్బ తగిలిన తర్వాత బ్లడ్ అనేది క్లాట్ అవుతుంది, అయిన తర్వాత నెక్స్ట్ రెడ్ కలర్, లైట్ పేల్ యెల్లో, ప్లేల్ రెడిష్ కలర్, వైట్ ఫ్లూయిడ్ లాంటిది వస్తుంది. సో దాన్ని మనం సిరమ్ అంటాం అన్నమాట. అంటే ఈ బ్లడ్ సెల్స్ని అన్నింటినీ మనం కింద సెడిమెంట్ అయిపోయి, ఒకవేళ ఇలా సెడిమెంట్ అయిపోయి అనుకోండి, పైన వైట్ లిక్విడ్ ఫామ్ అవుతుంది కదా వితౌట్ రెడ్ కలర్. సో మిగతా సెల్స్, బ్లడ్ సెల్స్ ఇవన్నీ కూడా ఇక్కడ కింద డిపాజిట్ సెడిమెంట్ అయిపోతాయి. ద రిమైనింగ్ ఫ్లూయిడ్ విచ్ ఇస్ ప్రజెంట్ తీసుకోవాలి సిరమ్. ఇప్పుడు ఈ సిరంలో తీసుకున్నట్లయితే ఏ బ్లడ్ గ్రూప్లో బి యాంటీ బి యాంటీబాడీ ఉంటుంది, యాంటీబాడీ ఓకే. బి బ్లడ్ గ్రూప్లో ఏముంటుంది, యాంటీ ఏ, బి బ్లడ్ గ్రూప్లో యాంటీ ఏ యాంటీబాడీ ఉంటుంది. అండ్ ఏబిలో ఏముంటుంది, దర్ ఇస్ నో యాంటీబాడీ, ఏబిలో నో యాంటీబాడీస్, యాంటీబాడీస్ ఆర్ అబ్సెంట్ ఇన్ ద ఏబి టైప్ ఆఫ్ బ్లడ్ గ్రూప్. అండ్ ఇఫ్ యూ టేక్ ఓ టైప్ ఆఫ్ బ్లడ్ గ్రూప్, యూ విల్ సీ బోత్ యాంటీ ఏ అండ్ యాంటీ బి టైప్ ఆఫ్ యాంటీబాడీస్. ఇస్ ఇట్ ఫైన్? సో ఏలో వచ్చేసి యాంటీ బి యాంటీబాడీ ఉంటుంది సిరంలో, అండ్ బిలో వచ్చేసి యాంటీ ఏ యాంటీబాడీ ఉంటుంది, ఏబిలో దెర్ ఇస్ నో యాంటీబాడీస్, అండ్ ఓలో వచ్చేసి బోత్ యాంటీ ఏ అండ్ యాంటీ బి యాంటీబాడీస్ ఆర్ ప్రజెంట్ ఇన్ ద సీరమ్. ఇస్ ఇట్ ఫైన్? సో దిస్ ఈస్ అబౌట్ ద యాంటీబాడీస్. నెక్స్ట్ యూ విల్ సీ, ఇఫ్ యూ సీ ఓకే, విల్ సీ అబౌట్ ద జీనోటైప్స్ నెక్స్ట్ ఆఫ్టర్ అండర్స్టాండింగ్ క్లియర్లీ. ఐ విల్ సీ అబౌట్ దిస్ జీనోటైప్స్ ఓకే. జీనోటైప్స్ అంటే చెప్పాను కదా, జీనోటైప్స్ అంటే ఏంటి, హియర్ క్యారెక్టర్, వన్ జీన్ ఈ షోయింగ్ సమ్ క్యారెక్టర్. క్యారెక్టర్ ఏంటి ఇక్కడ, క్యారెక్టర్ ఏంటి, ఏబిఓ బ్లడ్ సిస్టమ్, అవునా, బ్లడ్ సిస్టమ్. సో ఇక్కడ ఏంటి, జనరల్గా ఒక క్యారెక్టర్కి ఎన్ని అలీల్స్ ఉండాలి, టూ ఉండాలి నార్మల్గా అయితే, బట్ ఇన్ మల్టిపుల్ అలీల్స్ ఏమైంది, మోర్ దాన్ టూ అలీల్స్ ఉన్నాయి. సో హియర్ ఏబిఓ బ్లడ్ గ్రూప్కి ఎన్ని అలీల్స్ ఉన్నాయమ్మా, త్రీ అలీల్స్ ఉన్నాయి, ఐ ఏ ఐబి అండ్ ఆర్. సో ఐ రిప్రజెంట్స్ ఐసో అగ్లూటినేషన్, ఐసో అగ్లూటినేషన్ అంటారు, ఐ డినోట్స్ ఐసో అగ్లూటినేషన్. సో హియర్ ఐఏ ఐబి అండ్ ఐఓ ఆర్ ద త్రీ అల్టర్నేట్ ఫార్మ్స్ విచ్ ఆర్ ప్రజెంట్ విచ్ ఆర్ డినోటింగ్ ద ఏబిఓ బ్లడ్ గ్రూప్ సిస్టమ్. ఇస్ ఇట్ ఫైన్? దీస్ ఆర్ ద త్రీ అలీలిక్ ఫార్మ్స్, ఐఏ ఐబి అండ్ ఐఓ. సో దీన్ని బట్టి ఇప్పుడు చెప్పచ్చు ఏ బ్లడ్ గ్రూప్లో అలీల్స్ ఏమేమి ఉంటాయి. ఒక పర్సన్ని తీసుకున్నాం అనుకోండి, ఓన్లీ ఏ బ్లడ్ గ్రూప్ ఉందనుకోండి, దెన్ ఆ బ్లడ్ గ్రూప్ అనేది ఐఏ ఐఏ కింద డినోట్ చేయొచ్చు, లేదా ఐఏ ఐఓ కింద డినోట్ చేయొచ్చు అనమాట, ఐఏ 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 ఐఓ కింద డినోట్ చేయొచ్చు. సో జనరల్గా మ్యాక్సిమం చూసుకున్నట్లయితే పీపుల్లో
ఐఏ ఇన్హెరిటెన్స్ అంటే ఎలా వస్తుంది ఒక పర్సన్ టు ఇంకో పర్సన్కి మనకి ఎలా ట్రాన్స్మిట్ అవుతుంది ఇన్హెరిట్ అవుతుంది అంటే ఐఏ ఈజ్ ఈక్వల్ టు ఐబి పాపులేషన్ తీసుకున్నాం అనుకోండి మ్యాక్సిమం ఆఫ్ ద పీపుల్కి ఏ బ్లడ్ గ్రూప్ బి బ్లడ్ గ్రూప్ ఎక్కువగా కామన్గా కనిపిస్తుంది అనమాట ఈక్వల్గా ఇన్హెరిట్ అవుతుంది ఏ బ్లడ్ గ్రూప్ అండ్ బి బ్లడ్ గ్రూప్ అనేది ఈక్వల్గా ఇన్హెరిట్ అవుతుంది ఐతో అంటే ఓతో కంపేర్ చేసుకుంటే దిస్ ఓ బ్లడ్ గ్రూప్ కెన్ బి ఐడెంటిఫైడ్ యాజ్ ఐ నాట్ ఆర్ ఐ అంటే ఇది ఓ బ్లడ్ గ్రూప్ ఓ బ్లడ్ గ్రూప్తో పోల్చుకుంటే పాపులేషన్లో మనకి ఏ అన్న బి అన్న బ్లడ్ గ్రూప్స్ మాత్రమే ఎక్కువగా కనిపిస్తాయి ఓ బ్లడ్ గ్రూప్ అనేది చాలా రేర్ బ్లడ్ గ్రూప్ చాలా తక్కువ మందిలో ఓ బ్లడ్ గ్రూప్ అనేది ఉండడం జరుగుతుంది సో ఐఏ ఐబి అనేది కామన్గా కనిపిస్తుంది ఇప్పుడు 100 పీపుల్లో తీసుకున్నట్లయితే 30 మెంబర్స్కి ఏ ఉండొచ్చు 30 మెంబర్స్కి బి ఉండొచ్చు 100 మెంబర్స్లో తీసుకున్నట్లయితే 40 మెంబర్స్కి ఏ ఉండొచ్చు 40 మెంబర్స్కి బి ఉండొచ్చు అండ్ రిమైనింగ్ 20% మనము ఓ ఉండొచ్చు ఆ ఇంకా తక్కువనే ఉండొచ్చు ఓకే సో దాట్ ఈస్ ద థింగ్ నెక్స్ట్ ఇఫ్ యు సీ ఏబి ఈజ్ అ యూనివర్సల్ రిసిపియంట్ వై ఇక్కడ యాంటిజెన్స్ ఉండవు ఆర్బిసి పైన యాంటిజెన్స్ ఉండవు కాబట్టి ఎలాంటి బ్లడ్ ఇచ్చినా కూడా దే కెన్ రిసీవ్ సో ఏబి ఆర్ కాల్డ్ యాజ్ యూనివర్సల్ రిసిపియంట్ ఏ బ్లడ్ గ్రూప్ అయినా ఇవ్వచ్చు ఏబి వాళ్ళకి ఏ బ్లడ్ గ్రూప్ ఇవ్వచ్చు బి బ్లడ్ గ్రూప్ ఇవ్వచ్చు ఏబి ఇవ్వచ్చు ఓ బ్లడ్ గ్రూప్ ఇవ్వచ్చు ఓకే సో హియర్ ఏబి ఆర్ ద రిసిపియంట్ యూనివర్సల్ రిసిపియంట్ ఎందుకు వాటికి యాంటిజెన్స్ లేవు వాటి ఆర్బిసి పైన ఆ బ్లడ్ గ్రూప్ టైప్ ఆర్బిసి పైన దే డజంట్ హ్యావ్ ఎనీ యాంటీజెన్స్ అండ్ హెన్స్ దే కెన్ టేక్ ఎనీ టైప్ ఆఫ్ బ్లడ్ ఏ తీసుకోవచ్చు బి తీసుకోవచ్చు ఏబి ఆర్ ఓ దే కెన్ టేక్ సో దట్స్ వై దే ఆర్ కాల్డ్ యాజ్ యూనివర్సల్ రిసిపియంట్ అండ్ ఓ ఈజ్ కాల్డ్ యాజ్ యూనివర్సల్ డోనార్ ఓ అంటే ఏంటిదన్నా యూనివర్సల్ డోనార్ సారీ వన్ మినిట్ ఏబి దే డజంట్ హ్యావ్ యాంటీబాడీస్ బట్ ఓ దే డజంట్ హ్యావ్ యాంటీజెన్స్ ఓకి యాంటీజెన్స్ ఉండవు కాబట్టి ఎవరికైనా ఇవ్వచ్చు అండ్ ఏబిలో యాంటీబాడీస్ ఉండవు కాబట్టి దే కెన్ టేక్ ఎనీ బ్లడ్ ఓకే జస్ట్ లిటిల్ కరెక్షన్ ఏబిలో యాంటీబాడీస్ ఉండవు అండ్ ఓలో యాంటీజెన్స్ ఉండవు యాంటీజెన్స్ ఆర్ యాబ్సెంట్ ఇన్ ఓ బ్లడ్ గ్రూప్ అండ్ యాంటీబాడీస్ ఆర్ యాబ్సెంట్ ఇన్ ఏబి బ్లడ్ టైప్ ఓకే సో యాంటీజెన్స్ ఉండవు కాబట్టి ఇది ఎవరికైనా ఇవ్వచ్చు అందుకే మనం ఓన్లీ యూనివర్సల్ డోనార్ అంటాం దే డజంట్ హ్యావ్ యాంటీజెన్స్ దట్స్ వై వీ క్యాన్ డొనేట్ బ్లడ్ టు ఎనీబడీ బట్ ఇఫ్ యూ టేక్ ఏబి హియర్ దే డజంట్ హ్యావ్ యాంటీబాడీస్ అండ్ హెన్స్ దే కెన్ టేక్ ఎనీబడీస్ బ్లడ్ టు ఓకే ఇస్ ఇట్ ఫైన్ నెక్స్ట్ ఇఫ్ యూ సీ ఏబి అండ్ ఓ దీస్ బ్లడ్ గ్రూప్స్ ఆర్ కాల్డ్ యాజ్ యూనివర్సల్ రిసిపియంట్ అండ్ యూనివర్సల్ డోనార్ డోనార్ ఎందుకు ఇస్తున్నారు అంటే దాంట్లో యాంటీజెన్స్ ఉండవు ఆ బ్లడ్లో ఓలో అండ్ ఏబిలో ఎందుకు తీసుకోగలుగుతుంది అంటే యాంటీబాడీస్ ఉండవు కాబట్టి ఓకే అంటే యాంటీబాడీస్ యాంటీజెన్స్ రెండు కలిస్తే ఇంటరాక్ట్ అయ్యి రియాక్షన్ జరిగి అవి బ్లడ్ అనేది క్లాటింగ్ అయిపోతుంది అనమాట బట్ ఇక్కడ యాంటీబాడీస్ లేవు కాబట్టి మనం ఒకవేళ బ్లడ్ ఇచ్చినా కూడా దే విల్ నాట్ క్లంప్ ఓకే ద సేమ్ థింగ్ విల్ హ్యాపన్ విత్ ద ఓ బ్లడ్ గ్రూప్ ఇస్ ఇట్ ఫైన్ సో కార్ల్ లాండ్స్ ఈజ్ అ పర్సన్ హూ ప్రపోజ్డ్ హ్యూమన్ ఏబి ఓ బ్లడ్ టైప్ గ్రూపింగ్ టైప్ ఓకే అండ్ హీ గాట్ నోబెల్ ప్రైజ్ ఇన్ 1930 ఫర్ దిస్ ఇన్నోవేషన్స్ ఓకే సో హీ ప్రపోజ్డ్ హ్యూమన్ ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్ హూ కార్ల్ లాండ్స్టీనా అండ్ ఇన్ 1930 హీ గాట్ నోబెల్ ప్రైజ్ ఫర్ హిస్ ప్రపోజల్ ఓకే సో హియర్ నెక్స్ట్ ఇఫ్ యూ టేక్ బర్న్స్టీన్ హీ సెడ్ దాట్ దీస్ ఫినోటైప్స్ ఆర్ ఇన్హెరిటెడ్ దీస్ ఫినోటైప్స్ ఆర్ జనరలీ ఇన్హెరిటెడ్ బేస్డ్ ఆన్ 3 ఆటోజోమల్ అలీల్స్ విచ్ ఆర్ ప్రజెంట్ అంటే క్రోమోజోమ్ నెంబర్ 9 ఐ ఆల్రెడీ సెడ్ యూ క్రోమోజోమ్స్ ఆర్ జనరలీ 23 పేర్స్ అని చెప్పాను అవి పేర్స్ కింద ఉంటాయి 46 క్రోమోజోమ్స్ అనొచ్చు లేదా 23 పేర్స్ అనొచ్చు సో 46 క్రోమోజోమ్స్లో 9th క్రోమోజోమ్ ఉంటుంది కదా సో ఆ 9th క్రోమోజోమ్ పైన మనకి ఈ ఆటోజోమల్ అలీల్స్ ఉంటాయి సో ఆటోజోమల్ అల్లోజోమల్ అని చెప్పాను ఆటోజోమ్ అంటే ఏంటి వెజిటేటివ్ క్యారెక్టర్ అల్లోజోమల్ అంటే సెక్షువల్ క్యారెక్టర్ సో ఆటోజోమల్ అలీల్స్ పైన ఆటోజోమల్ క్రోమోజోమ్ పైన మనకి ఏ క్రోమోజోమ్ పైన ఉంటుంది క్రోమోజోమ్ నంబర్ 9 పైన ఈ అలీల్స్ మల్టిపుల్ అలీల్స్ అంటే ఏబిఓ బ్లడ్ గ్రూపింగ్ ఆ జీన్ రెస్పాన్సిబుల్ క్యారెక్టర్ జీన్ అనేది మనకి 9th క్రోమోజోమ్ పైన 3 అల్లోజోమల్ అలీల్స్ రూపంలో ఉంటుందన్నమాట ఆ అలీల్స్ ఏంటి ఐఏ ఐబి ఐఓ ఐఏ ఐబి ఐఓ ఇస్ ఇట్ ఫైన్ సో
So co-domination, if you take A blood group, E is co-dominant to B blood group. And if you are equal, there are chances to inherit A chances. A blood groups, A blood group and B blood group. O to compare is equal to the population low and O another chala takuga was in the population low. Okay, next if we see about the genotypes, number of genotypes, we can calculate how the alleles are produced. And any types of genotypes such in the alleles, teliste, we can do the genotypes. Okay, so alleles such as any three autosomal alleles. So there is a formula for calculating the genotypes. So n into n plus 1 by 2. So how many alleles are there here? 3 alleles. So if you substitute 3 in this n place, number of alleles, so 3 into 3 plus 1 and 4, 3 4s are 12 by 2, 2 1s are 2 6s are. So totally how many types of genotypes are produced? 6 genotypes. These are those 6 genotypes: IA, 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 IO, IB, IB, IB and IO, IA, IB, IO, IO. Is it fine? I not అని కూడా అనొచ్చు. So, నేను ఒక ఎగ్జాంపుల్ చెప్తాను. So that you can understand more clearly. For example, మీ ఇంట్లో ఎవరైనా ఒక బ్లడ్ గ్రూప్ తీసుకోండి. మీ ఇంట్లోనే ఎవరైనా బ్లడ్ గ్రూప్ తీసుకొని మీ పేరెంట్స్ బ్లడ్ గ్రూప్ ఏంటో తెలుసుకోండి. ఓకే? మీ పేరెంట్స్ బ్లడ్ గ్రూప్ ఏంటో తెలుసుకొని మీ నెక్స్ట్ జనరేషన్ అంటే మీ సిస్టర్స్, మీ బ్రదర్స్ బ్లడ్ గ్రూప్స్ ఏంటో తెలుసుకోండి. సో ఇప్పుడు ఒకవేళ ఫాదర్ది బ్లడ్ గ్రూప్ ఏ అనుకుందాం, మదర్ది బ్లడ్ గ్రూప్ బి అనుకుందాం. ఏ బ్లడ్ గ్రూప్ మదర్ ఉండొచ్చు, ఫాదర్ ఏ బ్లడ్ గ్రూప్, మదర్ బి బ్లడ్ గ్రూప్. అయితే వీళ్ళు అల్లీస్ ఏముంటాయి, ఏముంటాయి, ఐఏ ఉండొచ్చు ఆర్ ఐఏ ఐ నాట్ ఉండొచ్చు. వీళ్ళు ఎలా ఉంటాయి, మదర్కి అల్లీస్ ఎలా ఉండొచ్చు, ఐబి ఉండొచ్చు లేదా ఐబి ఐ నాట్ ఉండొచ్చు. ఇజ్ ఇట్ ఫైన్? సో అది ఎలా తెలుస్తుంది అంటే నెక్స్ట్ జనరేషన్లో ఒకవేళ మీ సిస్టర్స్, సిస్టర్ వన్, బ్రదర్ ఒకరికి ఓ వచ్చింది, ఒకరికి బి వచ్చింది అనుకోండి, అంటే ఇది ఎవరి నుంచి ఇన్హెరిట్ అయింది, సిస్టర్కి, మదర్ నుంచి ఇన్హెరిట్ అయింది. ఓకే, సో ఇక్కడ మదర్ బ్లడ్ గ్రూప్ ఏంటి, బి. దెర్ ఇస్ అ ఛాన్స్ ఆఫ్ ఇన్హెరిటెన్స్ ఆఫ్ ఏ ఆర్ బి. సిస్టర్స్లో ఒకవేళ ఏ ఉండొచ్చు, బి ఉండొచ్చు. ఒకవేళ ఒక బ్రదర్కి ఓ వచ్చింది అనుకోండి, అలా ఎలా వస్తుంది, బ్రదర్కి ఓ ఎలా వచ్చింది, మా మమ్మీది ఏ, మా మమ్మీది బి అండ్ ఫాదర్ది ఏ కదా అని ఒక డౌట్ రావచ్చు మీకు. ఎందుకు అంటే బి గ్రూప్ బ్లడ్ గ్రూప్ ఈజ్ హ్యాస్ బీన్ ఇట్ మే హ్యావ్ ద జీనోటైప్స్ ఐఏ ఐఏ ఆర్ ఐఏ ఐ నాట్. ఓకే, సో ఇలాంటి జీనోటైప్స్ ఉండడం వల్ల ఏమవుతుంది అంటే నెక్స్ట్ జనరేషన్లో మనకి ఓ వచ్చే ఛాన్సెస్ కూడా ఉంటాయన్నమాట. ఇజ్ ఇట్ ఫైన్? ఎందుకంటే ఇక్కడ ఐఏ ఐఓ కూడా ఉంది. సో నేను ఒక స్కెచెస్ చూపిస్తాను. ఇప్పుడు ఫాదర్ ఐఏ ఐఏ ఉందనుకోండి, మదర్ ఐబి ఐ నాట్ ఉందనుకోండి. సో గ్యామెట్స్ ఏమొస్తాయి, ఐఏ సేమ్ ఉంది కాబట్టి ఒకటి వేసుకుంటున్నాను, ఇవి డిఫరెంట్ ఉన్నాయి కాబట్టి టూ గ్యామెట్స్ ఐబి ఐ నాట్. అప్పుడు ఏమవుతుంది, ఐబి ఐబి ఐఏ ఐ నాట్. ఈ జనరేషన్లో మనకేమవుతుంది, ఓన్లీ బి బ్లడ్ గ్రూప్, ఏ బ్లడ్ గ్రూప్ మాత్రమే వచ్చింది ఈ కండిషన్లో ఇలా వేసుకున్నట్లయితే. ఒకవేళ ఫాదర్కి ఐఏ ఐ నాట్ హెట్రోసైగస్ కండిషన్లో ఉందనుకోండి, అప్పుడు ఏమవుతుంది మనకి, ఇక్కడ ఇంకో గ్యామెట్ వస్తుంది. అప్పుడు ఏమవుతుంది, ఇంకో గ్యామెట్ వచ్చే ఛాన్స్ ఉంది, ఐ నాట్ అనేటువంటి గ్యామెట్ వచ్చే ఛాన్స్ ఉంది. అప్పుడు మనకి ఎన్ని వస్తాయి నెక్స్ట్ జనరేషన్ ఆఫ్ స్ప్రింగ్స్లో, ఐఏ ఐబి ఐఏ ఐ నాట్, నెక్స్ట్ ఐబి ఐ నాట్ ఐ నాట్ ఐ నాట్. అంటే ఇక్కడ ఏంటి, ఒక ఓ బ్లడ్ గ్రూప్ వచ్చింది కదా, అంటే ఫోర్ చిల్డ్రన్స్లో ఎవరికో ఒకరికి ఓ బ్లడ్ గ్రూప్ అనేది రావడం జరుగుతుంది ఇలాంటి కండిషన్ ఉన్నప్పుడు. ఐఏ అంటే హెట్రోజైగస్ కండిషన్లో ఉన్నప్పుడు ఒక చైల్డ్కి ఓ బ్లడ్ గ్రూప్ వచ్చే ఛాన్స్ ఉంది. సో దట్ ఈస్ హౌ ద జీనోటైప్స్ ఆర్ ప్రజెంట్, 6 టైప్స్ ఆఫ్ జీనోటైప్స్, ఐఏ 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 ఐ నాట్ ఐబి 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 ఐ నాట్ ఐబి ఐఏ ఐబి ఐ నాట్ ఐ నాట్. ఇజ్ ఇట్ ఫైన్? సో ఈ ఐ నాట్ని మనం జస్ట్ ఐ ఐ స్మాల్ ఐ
స్మాల్ ఐ తో కూడా డినోట్ చేయొచ్చు ఆర్ అంతే ఓకే సో సిక్స్ జీనోటైప్స్ అనేవి ఉంటాయి జనరల్గా సో దిస్ ఈస్ క్యాలిక్యులేటెడ్ బేస్డ్ ఆన్ ద నంబర్ ఆఫ్ అలీల్స్ త్రీ అలీల్స్ ఉన్నాయి కదా సబ్స్టిట్యూట్ చేస్తే యుల్ గెట్ హౌ మెనీ జీనోటైప్స్ ఓకే సో దిస్ ఈజ్ అబౌట్ ది మల్టిపుల్ అలీల్స్ ఇజ్ ఇట్ ఫైన్ నెక్స్ట్ ఆర్హెచ్ పాజిటివ్ ఆర్హెచ్ నెగిటివ్ అని ఉంటుంది ఆర్హెచ్ యాంటీజెన్ అనేది ఉండడం జరుగుతుంది రీసెస్ మంకీస్లో రీసెర్చ్ చేయడం ద్వారా రీసెస్ మంకీ ఆర్హెచ్ఈఎస్ రీసెస్ మంకీలో రీసెర్చ్ చేశారు చేస్తే మనకేంటి ఆర్హెచ్ ఫ్యాక్టర్ అనేటువంటిది ఆర్హెచ్ ఫ్యాక్టర్ ఆర్ డి యాంటీజెన్ని కనుక్కున్నారు దీన్ని ఆర్హెచ్ ఫ్యాక్టర్ అనొచ్చు లేదా డి యాంటీజెన్ అనొచ్చు సో ఈ ఆర్హెచ్ ఫ్యాక్టర్ ఉంటే ఇఫ్ ఇట్ ఈస్ ప్రజెంట్ దెన్ దట్ టైప్ ఆఫ్ బ్లడ్ గ్రూప్ ఇస్ కాల్డ్ పాజిటివ్ బ్లడ్ ఇఫ్ ఇట్ ఈస్ అబ్సెంట్ దెన్ దట్ టైప్ ఆఫ్ బ్లడ్ ఇస్ కాల్డ్ నెగిటివ్ బ్లడ్ అర్థమైందా ఆర్హెచ్ పాజిటివ్ అంటే ఏంటి అంటే బ్లడ్ ఏబీ పాజిటివ్ ఏ పాజిటివ్ అంటే అంటే ఏంటి రీసెర్చ్ ఫ్యాక్టర్ ఆర్హెచ్ ఫ్యాక్టర్ ఆర్ డి యాంటిజెన్ ఈ ఆర్హెచ్ ఫ్యాక్టర్నే డి యాంటిజెన్ అని కూడా అంటారు ఒకవేళ ఈ యాంటిజెన్ అనేది ఆర్బీసీ పైన ఉంటే దాన్ని పాజిటివ్ బ్లడ్ అంటారు ఆర్హెచ్ పాజిటివ్ అంటారు ఇఫ్ ఇట్ ఈస్ అబ్సెంట్ దెన్ దట్ టైప్ ఆఫ్ బ్లడ్ ఇస్ కాల్డ్ నెగిటివ్ బ్లడ్ ఇస్ ఇట్ ఫైన్ సో దిస్ ఈస్ అబౌట్ ద మల్టిపుల్ అలీల్స్ అండ్ ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ 8 మార్క్స్ అండ్ ఈ మల్టిపుల్ అలీల్స్ డెఫినేషన్ కూడా 2 మార్క్స్లో ఇంపార్టెంట్ ఇస్ ఇట్ ఫైన్ సో జస్ట్ రీడ్ దిస్ ఆన్సర్ వెరీ వెల్ సో యుల్ బీ హ్యావింగ్ 8 మార్క్స్ ఫర్ దిస్ ఆన్సర్ ఇన్ దిస్ చాప్టర్ 8 మార్క్స్ ఆన్సర్ ఆర్ వెరీ ఇంపార్టెంట్ అండ్ పక్కా వన్ క్వశ్చన్ విల్ బీ కమింగ్ ఫర్ యువర్ లాంగ్స్ ఫైన్ థ్యాంక్ యూ